స్ప్రే ఉండు తను బండెక్కి అంటే క్యాన్ చేసా మార్క్స్ అయిపోతాను సార్ ఇది అదే కదా ఇది మ్యానిఫోల్డ్ యాబ్సల్యూట్ ప్రైవేట్ సార్ ఓకే. సో నేను పెట్రోల్ వాసన చూపించడానికి స్ప్రే కొంచెం వేసినాను. ఓకే ఏదో పేరు కలర్ ఏదైనా మళ్ళీ కొంచెం పెట్టి హలో కొట్టు బాబు అవును మళ్ళీ కొట్టు మళ్ళీ అదేంటే విరిగిపోయినాయి లోపలేవో తేడా అయిపోయింది. ఓకే కస్టమర్కి తెలియదు, అందుకని మనం రికార్డ్ చేసి చూపించాలి కస్టమర్కి ఏంటి అయింది అనేసి. స్టార్ట్ అయిపోయింది కానీ ఇది మొత్తం ఓకే.